सबको शुभोदय। लास्ट मंथ लो मनो थर्ड लेसन इदि कंप्लीट चेसुकुन्नाम। मनो बदले अपने सोच अंटे मी योक्क आलोचनलु चेप्पंडि दीनि गुरिंचि। पर्यावरण प्रकृतिलो मन पर्यावरण पोल्यूशन अवडं गुरिंचि युगरत्न श्रीवास्तव विध एंटिदि भाषण लेक मनकि स्पीच इच्चिंदि एक्कड ऐक्यराशि समिति ఒక ఐక్యరాష్ట్రం మనకి స్వీచ్ ఇచ్చింది కదా, ఆ దాని గురించి మనం ఇంట్రడ్యూస్ చేసుకున్నాం యుగరత్న శ్రీవాస్తవ బదిలీ ఆపనే సోచ్ లెసన్లో మనకి భాషణ లీక్ అనేది ఇచ్చింది అంతర్రాష్ట్రీయ సంఘమే భాషణ దియ. ఓకే, ఇప్పుడు మనం నెక్స్ట్ లెసన్ వచ్చేసి ఉపవాచకులు తారే జమీంప. తారే జమీంప అంటే భూమి మీద తారలు. తారలు అంటే యాక్టర్స్ మనకి నచ్చింది. తారలు అంటే నక్షత్రాలు కూడా వస్తాయి మనకి ఇందులో. తారే జమీంపర్ అంటే ఏంటి, భూమి మీద మనకి ఏంటంటే యాక్టర్స్ ఉంటారు కదా వాళ్ళు, వాళ్ళ గురించి మనం ఈ లెసన్లో ఇంట్రడ్యూస్ చేసుకుందాం. ఓకే, తారే జమీంపర్. ఈ యొక్క ఉపవాచకంలో కథకి నిర్మాత నిర్దేశ ఎవరంటే నిర్మాత. ఇప్పుడు ఒక స్టోరీకి ఒక సినిమాకి నిర్మాత అనేది ఉంటారు. అలాగే నిర్మాత నిర్దేశ ఎవరు, అమీర్ ఖాన్. ఎవరు నిర్మాత, ఎవరు అమీర్ ఖాన్. గీత్ ప్రసూన్ జోషి. గీత్ ఎవరు, ప్రసూన్ జోషి. సంగీత్ శంకర్ హాసన్ లాయ్. సంగీతం ఎవరు, సంగీత్ శంకర్ అహసన్ లా. శంకర్ అహసన్ లాయ్. కళాకారులు అంటే అందులో నటించే వాళ్ళు, పాత్రలు, పాత్రధారులు ఎవరు, అమీర్ ఖాన్, దర్శన్ సఫారీ. దర్శన్ సఫారీ టిస్కా చోపడా. విపిన్ సార్, సచేత్ ఇంజనీర్. సచేత్ ఇంజనీర్ ఒక కథలో, ఈ కథలో ఒక మనకి ఇందులో ఎవరెవరు ఉన్నారు, నిర్మాత నిర్దేశక్ అమీర్ ఖాన్, గీత్ ప్రసూన్ జోషి, సంగీత్ శంకర్ అహసాసన్ లాయ్, కళాకార్ అమీర్ ఖాన్, దర్శన్ సఫారీ టిస్కా చోపడా, విపిన్ సార్, సచేత్ ఇంజనీర్. అంటే ఒక సినిమాకి కళాకారులు ఉండాలి, మళ్ళీ గీత్ గేయాలు పాడే వాళ్ళు ఉండాలి, సంగీతం వాయించే వాళ్ళు ఉండాలి, నిర్మాత ఉండాలి, దర్శకులు ఉండాలి. ఓకే, నిర్మాత నిర్దేశక్ రెండు ఎవరు, నిర్దేశకు నిర్మాత ఎవరు, అమీర్ ఖాన్. డైరెక్టర్ అండ్ ప్రొడ్యూసర్, ప్రొడ్యూసర్ డైరెక్టర్ కూడా అమీర్ ఖానే.
గీతు ప్రసూన్ గీతాలు ఎవరు పాడారు ప్రసూన్ జోషి సంగీత ఎవరు శంకర్ ఆశాశన్ లాయ్ కళాకారులు అందులో పాత్రలో పాత్రధారులు ఎవరు అమీర్ ఖాను దర్శిల్ సఫారీ టిస్కా చోపడా విపిన్ శర్మ సచేత్ ఇంజనీర్ ఓకే స్టోరీలోకి వెళ్దాం बच्चे ओस की बूंदी की तरह शुद्ध और पवित्र होते हैं बच्चे चिल्ड्रंस ओस की बूंदी की तरह मंच बिंदु वाले शुद्ध और पवित्र होते हैं निर्मल पवित्र उठर चिंलमी तेजी कदा अमायक उठर कदा बच्चे चिल्ड्रंस वे कल के नागरिक है वाल भावि भारत पौर आजकल प्राय घर घर से टॉपर्स और रैंकर्स तैयार करने की कोशिश की जा रही है आजकल ये रोज मन टॉपर्स और रैंकर्स वाली टॉपर्स रैंकर्स तैयार अवसर मन की उ मैं पिल मोटिवेट चलोतर ओके कई लोग यह नहीं सोचते कि बच्चों के मन में क्या है चारा मंदी पिल गुरी आलोचर बच्चों के मन में क्या है वाल मनसो आलोचर वाल मनसो आलोचर कई लोग चाल मंदी नहीं चोस्ते कि बच्चों के मन में क्या है ये आलोचर वाल पिल मनस ये क्या है चोस्ते कि उनके क्या विचार है वाले एटने पट्टुकोर इवे प्रश्न की आमिर खान ने अपने फिल्म तारे जमीन पर यह प्रश्न की अमेरिका सिनेमा रूप में चूपिंचारु अमेरिका एम चेसारु सिनेमा रूप सिनेमा नेम एंटी तारे जमीन पर अंटे तारे जमीन पर अने सिनेमा मूवी आ मूवी चूपिंचारु फिल्म की कहानी इस प्रकार है इस सिनेमा लो कथ ई विधंगा उंदी अंटे पिल्लल्नि ई विधंगा मनमु मोटिवेट चेयाली पिल्लल्नि एला इंट्रड्यूस एम चेयर मन एला प्रोत्साह वाल आलोचन तगट मन एला चमन चपाली अना उदेश इंट्रड्यूस ओके आर्ट वर्षिया ईशा लेसन मन कथ स्टोरी मन अटे इन मन को मंदिर पिल्लो वाल मैथ्स अंत इष्ट वाल डाडी की एम चेस्टर डाक्टर अव्वाल डाडी दूर डाक्टर चल वाड़ की इंट्रस्ट लेकिन चदवड़ वाड़ की इंट्रस्ट लेकिन चलने वाड़ी एमें निरुत्साह वस्तू उ पिल आलोचन तगटे चदी अद्देश्य तो लेसन इंट्रड्यूस ओके इन कथ स्टोरी आठ वर्षीय ईशान नवस्ते आठ वर्षीय एनिमिदि संवत्सराल ईशान बाल का नाम क्या है ईशान अवस्थी दर्शन सफारी का मन अंटे एम चेस्तुन्नाडु दर्शन सफारी मन पढ़ाई के बजाय अंटे चदवडानिकि बजाय कुत्तो मछली और पेंटिंग में लगता है एंटे चदवडानिकि इष्टं लेदु या आलोचन अंटे कुक्क पिल्ललु चापलु और पेंटिंग में लगते हैं अंटे चदवकोकुंडा कुक्क पिल्लल मीद चिन्न चिन्न कुक्क पिल्लल मीद चाप पिल्लल मीद पेंटिंग लंटे कलर्स मीद गोडल मीद कलर चेस्तो चाला बागुन्नायि इवन्नी कूडा आट्ल मीद इंट्रेस्ट चूपुतू उन्नाडु ओके दर्शन सफारी उसके माता पिता चाहते हैं कि वह अपनी पढ़ाई पर ध्यान दो फादर एंड मदर इंट्रस्ट बागा चदिविंचारने आलोचना वीलकी उंदी लेकिन कोई नतीज नहीं निकलना खानी मन एम प्रयासम लेकुंडा पोयिंदी ईशान घर घर माता पिता की डांट खाता है फादर मदर ई रोज कोडुतू उंटारु पापम डांट कोडुतुन्नारु और स्कूल में अध्यापकों की स्कूल अध्यापकुलु कूडा कोडुतू उंटारु अंटे एम चदवटी कोई भी यह जानने की कोशिश नहीं करता एलाटने अर्थम ईशान पढ़ाई पर ध्यान क्यों नहीं दे रहा है चदवटू आलोचना पड़ा
इसके बजाय ये ईशान को बोर्डिंग स्कूल भेज देते हैं, ईशान गवर्नमेंट स्कूल लो पंपिंचर, बोर्डिंग स्कूल लो पंपिंचर। किलकिलाता ईशान वहां जाकर मुर्चा जाता है, ఏం చేస్తూ ఉన్నాడు, వెళ్తూ ఉన్నప్పుడు ఏం చేస్తున్నాడు, రోడ్డు పక్కన ఉన్న గోడలను వాటిని చూసి ఆనందపడుతూ ఈ కుక్క పిల్లలను చూసి ఆనందం చేస్తున్నాడు. ఓ హమేషా షహమావరు ఉదాస రహనే లగ్తా హై ఉస్ పర్ నిగాతి జాతే కళాధ్యాపకు రామ్ కుమార్ నికుమ్. అవన్నీ చూసి ఈ ఏంటి ఇంట్రెస్ట్గా చూడలేదని వాళ్ళ అధ్యాపకు ఎవరు రామ్ కుమార్ నికుమ్ అమీర్ ఖాన్. అధ్యాపక నామ్ క్యా హై అమీర్ ఖాన్, ఆ సినిమాలో అమీర్ ఖాన్ పేరు ఏం పేరు రామ్ కుమార్ నికుంబ్, అంటే రామ్ కుమార్ నికుంబ్. నికుంబ్ సార్ ఉస్కి ఉదాసీక పతా నగ్తా హై, ఎందుకు ఇంట్రెస్ట్ లేదని అతని మీద దృష్టి పెట్టారు ఎవరు రామ్ శంకర్ నికుంబ్. నికుంబ్ పర్ ఉస్కి उदासी का पता लगते हैं और उन्हें पता चलता है कि ईशान बहुत प्रतिभाशाली है, चला तेलवेनोडु अन्नी कंपनीलोनु सुरुग्गा उंटाडु इंदुकु इंत शोपट्लेदु अनि अनुकुन्नाडु. लेकिन डिस्क्रेशिया की समस्या से पीड़ित है, ओकवेला मतिमरुपु अनेदि अना उंदेमो अनि अनुकुन्नाडु एवरु राम शंकर नीकु मध्यापक ये देंतो बाधपड़ुतारु डिस्क्रेशिया अने ओक వ్యాధితో బాధపడుతున్నారని అనుకున్నాడు. ఉసే అక్షరంకో పడ్నేమే తకలి పోతీ హై, అక్షరాలు చదువుకుంటున్నప్పుడు ఇబ్బంది పడుతూ ఉంటాడు. అప్నే ప్యార్ ఔర్ దులాసే నికుం సార్ ఈశాని అందరు చెప్పి ప్రతిభా సబ్కి సామ్ లేతే హై. అప్పుడు అక్షరం చదవడంలో కూడా ఇబ్బంది పడుతున్నాడు, నీలో టాలెంట్ బయటకు తీయాలి అని ఎవరు సార్ సార్ అధ్యాపక నామ్ క్యా హై రామ్ శంకర్ నికుంబ్, రామ్ శంకర్ నికుంబ్ అన్నాడు. కహానీ సరళ హై, కహానీ చాలా బాగుంది. ఏంటంటే ఒక పేరెంట్స్ ఏం చేస్తారు, వాళ్ళ ఇంట్రెస్టు తగ్గట్టు ఎవరు ఉండలేదు, దర్శన్ సఫారీ, దర్శన్ సఫారీ ఉంటుంది, ఇంట్రెస్ట్ ఏ ఇంట్రెస్ట్లో ఉన్నాడు, బోటింగ్ పెయింటింగ్ మచిలీ అంశ దేన్సీ కొత్త అంటే కుక్క పిల్లలు వీటి మీద ధ్యాన చదువు మీద అనేది ఉండలేదు అతనికి ధ్యాస. ఎవరికి దర్శన్ సఫారీకి. ఈ అధ్యాపకు ఎలా గుర్తించారు, అధ్యాపకు తెలివైనోడే డిస్క్రేషియా అనే వ్యాధితో బాధపడుతున్నాడు. ఉసి అక్షరం పడినేమి తగిలిపోతే, అక్షరం చదవడం చాలా ఇబ్బంది పడుతున్నాడు. అప్పుడే ప్యార్ ఆఫ్ దురాబ నికుంకు ఈశాన్కి అందరు చిపి ప్రతిభ సబ్కి సమాన్యతే హై. ప్రతిభారు దులాబ్సే సార్ ఈశాన్కి అందర్ చెప్పి ప్రతిభ, ఈశాన్ యొక్క టాలెంట్ని చూపించడం కోసం ఎవరు అధ్యాపకి కష్టపడుతూ ఉన్నాడు. ఓకే, నెక్స్ట్ పార్ట్ నెక్స్ట్ లెసన్లో చెప్పుకుందాం. ఇప్పుడు శబ్దార్థు మీకు ఇస్తాను, ఇవి నిర్మాత ఎవరు, నిర్దేశక్ అమీర్ ఖాన్, గీత్ ప్రసూన్ జోషి, సంగీత్ శంకర్ ఆశాన్, కళాకర్ అమీర్ ఖాన్ దర్శన్ సఫారీ, టిస్కా చోపడా, బిపిన్ శర్మ, చతీర్. ఇవి కళాకారులు అందరూ నేమ్స్ కూడా మీరు రేపు హోంవర్క్లో చేసుకోండి.